개꼬리 수학연구소. 잠깐! 구독은 누르셨겠죠? 좋아요도 꼭 눌러주세요. 자, 이번 시간에는 숫자 카드를 가지고 조건에 맞는 계산식을 만들 때 계산 결과가 가장 크게 또는 가장 작게 만드는 방법을 알아볼 거야. 여기 세인이가 6장의 숫자 카드를 골랐어. 뭐냐면 1, 3, 4, 6, 7, 9 이렇게 6장의 숫자 카드를 골랐어. 여기서 계산 결과가 가장 큰 값과 가장 작은 값이 되게 하는 방법을 알아보래. 그러면 합이 가장 크게 하는 방법을 먼저 알아보자. 합이 가장 크게 하려면 먼저 큰 숫자가 가장 큰 자리에 와야 되겠지. 그래서 9와 7이 100의 자리에 오고, 그 다음에 6과 4가 10의 자리에 오고, 3과 1이 1의 자리에 와서 이 합을 계산해 보면 1704야. 그러면 이거는 963 더하기 741인데 여기서 9와 7을 그대로 놓고 4와 6을 바꾼다든지 아니면 1과 3을 바꾼다든지 이렇게 10의 자리와 1의 자리의 숫자를 각각 바꿔도 계산 결과가 같을까 한번 생각해 보자. 이것도 물론 계산 결과는 같아. 그래서 합이 가장 크게 하려면 가장 큰 숫자를 가장 큰 자리에 놓고 가장 작은 숫자는 가장 작은 자리에 놓는 그런 방법으로 이렇게 계산해 주면 될 거야. 그러면 합이 가장 작게 만들려면 반대로 생각을 해야 되겠지? 반대로 생각을 하려면 가장 작은 숫자를 큰 자릿수에 넣어야 되겠지. 그래서 1하고 3을 여기다 놓고 4하고 6을 10의 자리에 넣고 7하고 9를 1의 자리에 넣어서 이걸 계산해 보면 516이야. 이때도 마찬가지지. 10의 자리와 1의 자리를 바꾸어도 계산 결과는 같다는 얘기야. 그래서 합이 가장 작게 만들려면 작은 숫자를 큰 자리에 넣으면 될 거야. 자, 이번에는 차가 가장 큰 수를 만들어 보자. 차가 가장 크게 하려면 가장 큰 수에서 가장 작은 수를 빼야 할 거야. 가장 큰 수에서 가장 작은 수를 빼는 게 좋겠지. 그러면 가장 큰 수를 1, 3, 4, 6, 7, 9를 가지고 만들 수 있는 가장 큰 수는 그렇지 976이고 가장 작은 수는 134야. 그래서 이것을 빼보면 이렇게 나오겠지. 이것은 이렇게 10의 자리나 1의 자리를 바꿔서 수를 다르게 할 수는 없어. 그래서 차가 가장 크게 되는 수는 842, 계산 결과가 842가 나오는 수밖에 없을 거야. 그러면 이번에는 차가 가장 작은 수를 생각해 보자. 차가 가장 작은 수를 생각하면 이것은 크기가 비슷한 수를 서로 빼야 되는 거겠죠. 크기가 비슷한 수. 그렇다면 크기가 비슷한 수를 만들려면 이 100의 자리가 굉장히 중요해. 100의 자리의 차가 작아야지 크기가 비슷한 수가 될 거야. 그래서 100의 자리를 차가 작으려면 그렇지 3하고 4가 1차이고 6과 7이 1차이야. 그러면 우리가 4와 3을 100의 자리에 넣어보고 그 다음에 7과 6을 100의 자리에 넣어보자. 그리고 차가 작으려면 400으로 시작하는 수 중에서 가장 작은 수와 300으로 시작하는 수 중에서 가장 큰 수를 빼야 이 두 수 간의 차가 작을 거야. 그래서 400으로 시작하는 가장 작은 수는 지금 4와 3은 썼고 그래서 1과 6을 여기다 넣고 그 다음에 9와 7을 여기다 넣으면 400으로 시작하는 가장 작은 수와 300으로 시작하는 가장 큰 수가 만들어지네. 그러면 이것을 빼보면 그렇지? 19가 나오네. 19가 나오면 그러면 이것도 한번 해보자. 이게 더 차가 작을지 이게 더 차가 작을지. 그러면 7하고 6은 100의 자리에 썼고 여기서도 똑같아. 700으로 시작하는 수 중에서 가장 작은 수 그러면 713이 될 거고
713이 될 거고 600으로 시작하는 수 중에서 가장 큰 수, 그러면 그게 694가 되겠네. 그러면 여기서도 뺄셈이 그렇지. 빼보면 이것도 가장 작은 차는 19가 나오네. 그러면 이렇게 생각해보고 이렇게 생각해보고 이렇게 차가 작은 수들은 서로 100의 자리를 비교해서 만들어야 될 거야. 확인 1번. 주어진 숫자 카드를 한 번씩 써서 세 자릿수 두 개를 만들 때 그 합이 가장 클 때와 가장 작을 때의 값을 각각 구하래. 그리고 숫자 카드를 1, 2, 3, 4, 5, 6을 줬어. 그래서 합이 가장 크려면 100의 자리에 큰 숫자를 넣어야지. 그래서 6, 5, 4, 3, 2, 1 이런 식으로 써주면 합이 가장 클 때의 값은 1173이고 합이 가장 작을 때의 값은 이건 반대로 생각해야지. 작은 숫자를 큰 자릿수에 넣고 큰 숫자를 작은 자리에 넣으면 되겠지. 그래서 이것을 더해보면 381이 될 거야. 그래서 그 합이 가장 클 때의 값은 1173, 작을 때의 값은 381이 되겠네. 확인 2번. 주어진 숫자 카드를 한 번씩 써서 계산 결과가 가장 작게 만드시오. 그랬어. 그러면 가장 작게 만들려면 크기가 비슷한 수로 서로 빼야 된다고 얘기했어. 그래서 여기서는 10의 자리가 가장 큰 자릿수니까 여기를 가장 가깝게 만들어줘야 되겠지. 그래서 1차에 나는 4와 3을 여기다 넣고 40으로 시작하는 수 중에서 가장 작은 수, 30으로 시작하는 수 중에서 가장 큰 수를 이렇게 넣어주면 41 빼기 38, 41 빼기 38을 하게 되면 그렇지. 계산 결과가 가장 작게 3으로 나오네. 이제 주어진 숫자 카드를 가지고 곱셈식에서 어떻게 하면 곱이 가장 크게 나오는지, 어떻게 하면 곱이 가장 작게 나오는지에 대해서 생각해 볼 거야. 그래서 64페이지 문제를 풀기 전에 숫자 카드 1, 2, 3, 4를 가지고 어떨 때 곱이 가장 크게 나오는지, 어떨 때 곱이 가장 작게 나오는지 생각을 해 보려고 해. 먼저 두 자릿수 곱하기 한 자릿수에 곱이 가장 클 때를 생각을 해 볼 건데, 가장 큰 숫자를 어디다 놔야 되냐면, 그렇지. 가장 큰 숫자를 가장 큰 자릿수에 놓으면 되겠지. 그래서 43 곱하기 2를 해보고, 또 2하고 3을 바꿔서 42 곱하기 3도 해보고, 또 4와 3을 한번 바꿔보자. 4와 3을 바꿔보면 32 곱하기 4도 한번 해볼 거야. 그래서 이 곱을 해볼 건데 43 곱하기 2는 그렇지 86이야. 그 다음에 42 곱하기 3은 이거는 세 자릿수가 되네. 126. 그 다음에 32 곱하기 4는 이건 조금 더 커지는데 128. 이게 왜 그렇게 되냐면 여기서 곱셈을 할 때 어떻게 하는지 우리가 한번 생각을 해볼 거야. 그래서 먼저 1의 자리 수끼리 먼저 곱해주고, 그러면 뭐야? 6이고, 그 다음에 1의 자리와 10의 자리를 곱해주잖아. 그러면 40 곱하기 3이니까 40 곱하기 3은 그렇지 120이야. 그래서 이게 126이 나오는 거거든. 근데 32 곱하기 4는 1의 자리 수끼리 먼저 곱해주고, 그럼 여기가 8이 되고, 그 다음에 10의 자리와 1의 자리를 곱해주면 120이 되니까 이것은 128이지. 그래서 4와 3을 여기다 넣던지 상관은 없지만 곱하는 수가 4가 되면 이 1의 자리에 곱해지는 수가 더 크기 때문에 곱하는 수에 가장 큰 수를 넣게 되는 거지. 그래서 여기서 1, 2, 3, 4 중에서 가장 큰 숫자인 4를 곱하는 수에 넣고, 그 다음에 그 다음 큰 수를 10의 자리에, 그 다음 큰 수를 1의 자리에 이렇게 넣어서 곱이 128로 가장 크게 나올 거야. 그러면 두 자릿수 곱하기 한 자릿수는 이렇게 나왔는데 세 자릿수 곱하기 한 자릿수는 어떻게 될지 우리 한번 생각을 해보자. 이것도 곱하는 수에 가장 큰 수 4를 넣고 그 다음에 나머지 숫자를 가지고 가장 큰 수를 만들어서
이렇게 곱해보는 방법과 4와 3을 바꿔서 421 곱하기 3과 이렇게 곱셈을 비교를 해볼 거야. 근데 아까 비교했던 것처럼 각자리 숫자를 곱하는 걸 나누어서 생각해 볼 건데, 여기서는 1의 자리 수끼리 곱하면 4고 여기서는 3이야. 그 다음에 10의 자리와 1의 자리를 곱하면, 그렇지, 여기서는 80이고 여기서는 60이네. 그 다음 100의 자리와 1의 자리를 곱하면 여기서는 1200이고 여기서도 100의 자리와 1의 자리를 곱하면 1200이야. 그래서 이거를 더해보면 이거는 1284고 이거는 1263이거든. 그러면 가장 중요한 건 100의 자리와 1의 자리를 곱하는 거는 같지만 여기서 요 10의 자리와 1의 자리 곱하는 수에서 많이 차이가 나지. 물론 1의 자리도 차이가 나지만, 그래서 여기서도 다시 한번 생각해 보면 가장 큰 숫자는 곱하는 수에 넣어줘야 되겠다, 이렇게 생각이 들 거야. 그래서 세 자리수 곱하기 한 자리수 곱이 가장 클 때는 321 곱하기 4가 1284인 걸 알 수 있고, 그러면 계속해서 두 자리수 곱하기 두 자리수도 한번 생각을 해보자. 두 자리수 곱하기 두 자리수도 여기서는 당연히 10의 자리에 4와 3이 들어가야 되겠지. 4와 3이 들어가야 되는데 이번에는 2를 여기에 넣을 건지 여기에 넣을 건지 생각을 해야 돼. 그러면 2를 여기에 넣으면 이렇게 되는 거고, 바꿔서 넣으면 이렇게 되는 거지. 그러면 이것도 한번 비교를 한번 해보자. 이것도 1의 자리끼리 더하면 2고 이것도 똑같이 1의 자리끼리 곱하면 2고 1의 자리끼리 곱하면 2야. 이거는 똑같은데 여기서 중요한 건 1의 자리와 10의 자리, 이 곱셈이 차이가 많이 나지. 여기서 40 곱하기 1은 그렇지 40이고 40 곱하기 2는 80이야. 그 다음에 10의 자리와 1의 자리, 10의 자리와 1의 자리의 곱셈은 그렇지 여기서는 30 곱하기 2니까 60이고 여기서는 30 곱하기 10이니까 30이야. 그 다음에 10의 자리끼리의 곱셈은 똑같이 1200이 될 거야. 그래서 이거를 비교를 해보면 이것끼리는 같고 여기는 이게 더 크고 여기는 이게 더 크고 이거는 같은데 여기선 30 차이가 나고 여기는 40 차이가 나니까 이걸 다 더해보지 않아도 이 곱셈식이 더 크다는 걸 우리가 알 수 있지. 그래서 일단 더해보자. 그러면 1312고 여기는 1302고. 그래서 중요한 건 두 자릿수 곱하기 두 자릿수를 할 때 10의 자리에 큰 숫자를 넣는 건 맞는데 그 다음 큰 수를 여기다 넣을 건지 여기다 넣을 건지 그게 헷갈릴 때는 40에 2를 곱하는 게 나은지 30에 2를 곱하는 게 더 나은지 생각해 보면 돼. 그래서 40에 2를 곱하는 게 훨씬 더 크잖아. 그래서 40에 곱해질 수 있게 2를 여기다 넣어주고 그 다음에 1은 여기다 넣어주고 그래서 곱은 1312 이렇게 계산이 나올 거야. 이제는 곱이 가장 작을 때를 생각해 보자. 두 자릿수 곱하기 한 자릿수를 할 때, 두 자릿수 곱하기 한 자릿수를 할 때, 이것도 똑같이 생각을 해야지 가장 작은 숫자를 어디다 넣어야 될지 생각을 해봐야 될 거야. 그래서 가장 작은 수 2를 10의 자리에 넣을지, 그래서 12 곱하기 3을 할지, 아니면 13 곱하기 2를 할지, 아니면 곱하는 수에 2를 넣어 볼지. 곱하는 수에 2를 넣으면 나머지 수로 만들 수 있는 가장 작은 수는 23이 되겠네. 그래서 이렇게 한번 생각을 해보자. 그러면 12 곱하기 3은 36이고 그 다음에 13 곱하기 2는 26이고 그 다음에 23 곱하기 1은 23이네. 역시 어떤 수에 3을 곱하는 거 또는 어떤 수에 2를 곱하는 거, 어떤 수에 1을 곱하는 거를 비교를 해보면 어떤 수에 1을 곱하는 게 훨씬 더 곱이 작은 걸 알 수 있어. 그래서 가장 작은 숫자 2를 곱하는 수에 넣고 2, 3, 4를 가지고 만들 수 있는
가장 작은 수를, 가장 작은 두 자릿수를 만들면 되겠지. 그래서 23 곱하기 1은 23, 이래서 두 자릿수 곱하기 한 자릿수의 곱이 가장 작을 때는 23 곱하기 1, 그래서 23이 될 거야. 그 다음에는 세 자릿수 곱하기 한 자릿수를 해보자. 세 자릿수 곱하기 한 자릿수도 두 자릿수 곱하기 한 자릿수처럼 곱하는 수에, 그렇지, 가장 작은 숫자를 넣고 그 다음에 나머지 숫자 카드를 가지고 세 자릿수, 가장 작은 세 자릿수를 만들면 될 거야. 그래서 세 자릿수 곱하기 한 자릿수는 곱이 가장 작을 때 234가 될 거고, 두 자릿수 곱하기 두 자릿수는 우리가 한번 생각을 해보자. 두 자릿수 곱하기 두 자릿수는 1과 2를 10의 자리에 넣어야 되겠죠. 그러면 3, 4를 이렇게 넣는 방법과 또 이렇게 넣는 방법이 있을 텐데, 이거를 각자리 숫자로 나누어서 곱해보자. 그래서 3 곱하기 4는 여기서도 12고 여기서도 4 곱하기 3이니까 12가 될 거야. 그 다음에 10의 자리와 1의 자리를 곱해보면 10 곱하기 4니까 40이고, 여기서는 10 곱하기 3이니까 30이고, 그 다음에 여기서는 3 곱하기 20이니까 60이고, 여기서는 4 곱하기 20이니까 80이고, 그 다음에 10의 자리 곱하기 10의 자리는, 그렇지, 여기서는 200이고 여기서도 200이고. 그래서 이것을 비교를 해보면 1의 자리끼리 곱한 건 같고 10의 자리끼리 곱한 건 같은데, 10의 자리 곱하기 1의 자리, 1의 자리 곱하기 10의 자리는 조금 차이가 났었어. 근데 여기서 중요한 건 이 80이야. 그래서 4가 2에 곱해지면 80이 되잖아. 이건 60보다 많이 크게 되거든. 그래서 여기가 크고, 이렇게 돼서 결국은 이쪽 곱이 더 작게 될 거야. 그래서 더해보면 312가 되고, 여기서는 322가 되니까 이 곱이 더 작은 곱이 되겠지. 그래서 여기서는 두 자릿수 곱하기 두 자릿수 곱이 가장 작을 때는 1, 2를 이렇게 넣고 3과 4를 어디다 넣어야 되냐면 3을 2에다 곱해주고 4를 1에다 곱해주는 이 곱이 가장 작은 곱이 되겠지. 그래서 이건 가장 작은 곱이 312가 되겠지. 64페이지 문제를 풀어보자. 여기서는 2, 4, 6, 8을 가지고 두 자릿수 곱하기 두 자릿수를 해야 되는데, 곱이 가장 클 때와 곱이 가장 작을 때를 해볼 거야. 방금 전에 얘기했었던 것처럼 우리가 1, 2, 3, 4를 가지고 큰 곱, 작은 곱을 만들어 봤던 것처럼 곱이 가장 클 때는, 그렇지, 가장 큰 숫자를 이렇게 넣고 그 다음에 4, 2를 여기다 넣어야 되는데 4를 어디다 넣어야 되냐면 8에 곱해지게 4를 여기다 놓고 그 다음에 2는 여기다 놓고, 이게 곱이 가장 크게 될 거고, 그 다음에 곱이 가장 작게 되려면 작은 숫자를 10의 자리에 넣고 그 다음에 큰 숫자를 1의 자리에 넣어야 되는데 1의 자리에 어디다 넣어야 되냐면 큰 수를 여기다 넣어야지 2에 곱해져야지 더 작기 때문에 8을 여기다 넣고 6을 여기다 넣고, 이렇게 해서 곱이 가장 작을 때가 나올 거야. 확인 문제 1번. 주어진 숫자 카드를 한 번씩 써서 가장 큰 곱이 되도록 곱셈식을 완성하시오, 이랬어. 큰 곱을 만들 때는 세 자릿수 곱하기 한 자릿수의 큰 곱을 만들 때는 가장 큰 숫자를, 그렇지, 곱하는 수에 넣고 그 수를 제외한 나머지 숫자 카드를 가지고 가장 큰 세 자릿수를 만들면 될 거야. 그래서 531, 가장 큰 곱셈식은 531 곱하기 8이 되겠네. 대표 문제 1번. 숫자 카드를 한 번씩 사용하여 세 자릿수끼리의 뺄셈식을 만들려고 합니다. 계산 결과가 가장 클 때와 가장 작을 때의 값을 각각 구하시오, 그랬어. 그래서 숫자 카드는 4, 6, 0, 9, 2, 3 이렇게 6개가 나왔는데 뺄셈식에서 계산 결과가 가장 크게 나오려면 차가 가장 큰 수끼리 빼야 될 거야. 그래서 여기는 가장 큰 수,
여기는 가장 작은 수를 만들어주면 되겠지. 그래서 460, 923을 가지고 만들 수 있는 가장 큰 수는 그렇지 964. 가장 작은 수는 0, 2, 3으로 만들 수 있는 가장 작은 수니까 0은 100의 자리에 올 수 없고 그래서 2, 0, 3 이렇게 해서 값을 구해보면 762가 되겠네. 그러면 차가 가장 작을 때는 앞에서 설명했던 것처럼 이 100의 자리의 차가 작아야 돼. 100의 자리의 차가 작으려면 여기에서 2, 3이 들어갈 수도 있고 또는 4, 3이 들어갈 수도 있어. 그래서 두 가지로 생각해 볼 거야. 그래서 4, 3이 들어갈 수도 있고 또는 3, 2가 들어갈 수도 있는데 여기서 보면 차가 가장 작으려면 이것은 큰 수 중에서 가장 작은 수여야 되고 이것은 작은 수 중에서 가장 큰 수여야 돼. 그래서 400으로 시작하는 수 중에서 가장 작은 수를 만들고 300으로 시작하는 수 중에서 가장 큰 수를 만들어야 차가 가장 작게 되겠지. 그래서 4하고 3을 제외하고 6, 0, 9, 2를 가지고 400으로 시작하는 수 중에서 가장 작은 수를 만들려면 402가 될 거고 그 다음에 여기서는 396이 될 거야. 이렇게 만들 수 있고 또 300으로 시작하는 수 그러면 3하고 2를 제외한 나머지 수를 가지고 300으로 만들 수 있는 가장 작은 수는 304가 되겠네. 304고 그 다음에 2하고 3, 0하고 4를 빼고 나면 296이 될 거야. 그래서 이 차를 비교를 해주면 좋겠지. 그래서 402 빼기 396은 그렇지 차가 6이고 304 빼기 296은 차가 8이네. 그래서 이렇게 두 가지 경우는 한번 직접 해보고 비교해 보는 게 좋아. 그래서 차가 가장 작을 때는 402 빼기 396 그래서 차가 6이 될 때가 가장 차가 작을 때일 거야. 대표 문제 2번 숫자 카드를 한 번씩 사용하여 0이 아닌 두 수의 곱셈식을 만들려고 하는데 계산 결과가 가장 클 때와 가장 작을 때의 값을 각각 구하시오 그랬어. 숫자 카드는 4개가 나왔고 두 수의 곱셈식을 만든다고 했으니까 이것은 세 자릿수 곱하기 한 자릿수로 생각할 수도 있고 두 자릿수 곱하기 두 자릿수로 생각할 수도 있어. 그래서 세 자릿수 곱하기 한 자릿수를 먼저 생각해 보자. 세 자릿수 곱하기 한 자릿수를 하려면 곱이 가장 클 때 가장 큰 숫자를 어디다 넣는다? 그렇지. 곱하는 수에 넣는다. 그 다음에 나머지 숫자 카드를 가지고 만들 수 있는 가장 큰 세 자릿수를 만든다. 그래서 870이 되겠지. 그래서 이것은 곱하면 0, 3, 8, 7. 그래서 7830이 될 거야. 그러면 두 자릿수 곱하기 두 자릿수도 한번 해보자. 두 자릿수 곱하기 두 자릿수는 그렇지. 9하고 8을 10의 자리에 넣고 7하고 0을 넣어야 되는데 7을 어디다 넣는다? 7을 여기다 넣으면 80에 곱해지고 7을 여기다 넣으면 90에 곱해지기 때문에 7은 90에 곱해지는 게 더 큰 수가 되겠지. 그래서 이것을 곱해보면 그 다음에 이렇게 돼서 얼마가 되냐면 7830. 그래서 이것은 세 자릿수 곱하기 한 자릿수를 해도 두 자릿수 곱하기 두 자릿수를 해도 곱이 가장 클 때의 값은 7830으로 똑같네. 이번에는 곱이 가장 작을 때를 생각을 해보자. 곱이 가장 작을 때는 가장 작은 수를 곱하는 수에 넣는다고 했어. 그런데 여기서는 0이 아닌 두 수의 곱셈식이라고 했기 때문에 7, 8, 9, 0 중에 0을 제외한 가장 작은 숫자는 그래 7이야. 7이고 그러면 7을 제외한 나머지 수들을 가지고 작은 세 자릿수를 만들어야 되겠지. 그래서 작은 수가 809가 되겠네. 그래서 이것을 곱해보면 3, 6, 6, 5. 그래서 5663이 될 거야. 근데 숫자 카드는 4개이기 때문에 세 자릿수 곱하기 한 자릿수도 해보고 두 자릿수 곱하기 두 자릿수도 해보자. 여기서도 똑같이 0은 10의 자리에 쓸 수가 없어. 그래서 7, 8을 10의 자리에 쓰고
7, 8을 10의 자리에 쓰고 9를 어디다 넣는 게 더 좋을까? 9를 여기다 넣으면 70에 곱해지고 9를 여기다 넣으면 80에 곱해지기 때문에 9를 70에다 곱하는 게 더 작은 수가 되겠지? 그래서 9하고 0을 이렇게 넣어야 될 거야. 그래서 이걸 곱해보면 이렇게 해서 얼마가 되냐면 6230이 되네. 그래서 곱이 가장 작을 때는 세 자리수 곱하기 한 자리수를 해서 5663이 이 숫자 카드로 만들 수 있는 가장 작은 곱셈 값이 될 거야. 여기까지 우리가 숫자 카드를 가지고 큰 곱 만들기, 작은 곱 만들기, 큰 덧셈식 만들기, 작은 뺄셈식 만들기 이런 다양한 식을 만들어 봤어. 이제부터 너희들이 연습 문제를 스스로 풀어볼 건데 연습 문제를 풀 때 잘 모르겠으면 문제한테 먼저 물어보고 그래도 모르겠으면 나 자신한테 다시 물어보고 그래도 모르겠으면 선생님을 불러줘. 다음 영상에서 다시 보자. 안녕.